দিদি, ওখানে যদি জামাই পার্টি আয় না? আইবো, বুধহয় লেট করের তারা। দিদি, আবু আইতা না? আইবো, আইবো। ও তো দেখিয়ার গাড়ি আইছে, রেডি হও। দুলাভাই আইছইন, দুলাভাই আইছইন, দুলাভাই আইছইন। টাইয়ার মাঝে অতখান জাগা, আটাইয়া যে আনতে। তোরে কইলাম গাড়ি কান্দো বাজি আগুয়া, গাড়ি আগুয়া, আগুয়াইছে না, আগুয়াইছে না, বই থাকতাম। ওয়ালাইকুম আসসালাম। বও, বও, বই যাও, বই যাও। ওয়ালাইকুম সালাম, বইতাম নি। বও। বিসমিল্লাহির রহমানির রহিম। কিতা রে বাঙ্গন, ই ফথর মাঝে গাটা কি রে? গাটা কি টাইয়ার মাঝে এমনেউ আটাইয়া আনছত কতখান, এর বাদে ও যে চাচাই, চাচাই ফথ আটকাইয়া তুই ওরিলা, ইতায়। ওই টাকু ভাই, ইতা কি জ্বালা? কিতা আপনার সমস্যা কিতা? কইলাক্কা, কিতা সমস্যা? ইতা তো গেইটর ধরিলাইন, হালালে ধরিলাইন, বুঝছো না নি? ও, এখন যদি ওটা গেটির যদি ওটা নবঢং করইন, মানে কিতা কইবা? ইতা তোমার এক জমানা এখন ধরিলাইন, বুঝছো না? ইতা গেইট দিলে কিছু টেকা পয়সা চাইন, দিলে ইতা তো দিলেই বা ইতা। পয়সাও লাগবো নি অনো? ইতা লাগে, তাইলে তোমার কাছে আমি কিছু টেকা আনছি, দেখছো না নি? বলা। খালি বিয়া করলে ইতা বালা জাগাত, বালা জাগাত। কিন্তু বিয়াত আইছে তো গেইটও দিতে লাগবো। খালি ধনী জাগাত আর ধনী জাগাত বিয়া করলে ইতা। আবার ও বড় দেখো মানে তোমার হালি মনে পড়ে। মাশাআল্লাহ, আল্লাহ দিলে যে সুন্দর, বুঝছো? সুন্দর, মাশাআল্লাহ সুন্দর। জিও করলিমু। বাইরে আল্লাহ করলিমু লাগে। ফই দিমু, ফইর উত্তর দেও, নাইলে ঢুকতে দিতাম না ভিতরে। ওই, ওই, যে তুমি আমরার ফইর উত্তর দেও তো তোমারে আমরা বইন দিমু, নাইলে বইন দিতাম নায়। আল্লাহ মাবুদ, ফই দিতায় নি? আচ্ছা, আচ্ছা, তে দিলাও কিতা ফই কইতা, কইলা, কইলা হুনিলাই। ইতা আমি বউততা দিছি, তে কত হাজার বিয়া করাইছি রে বা, ইতা ফই আর ফই হুনতে হুনতে তো মুখস্থ, কও, কও, কও। ইতা ফই ফাই, ইতা আমি পাই না। তুই এর উত্তর দে দে ভাই, বুঝিয়া। ও তারে জিকাইলাও, তারে হে কইবো হকলতা, হে কইবো। আইছো দুলাভাই, বইছো চেয়ারে, লাত খাইতে কি কি লাগে? আল্লাহ দেখাইছে, ইতা কিতা কয় বা? লাত খাইতাম করি অত জাগা গাড়ি রিজার্ভ করি আইলাম নি? ওটা কই, ইতা কিতা কয়? এ বেটি, ই প্রশ্ন যে বেটিয়ে লেখছে, ও বেটিরে জিকা গিয়া, আন্দাজি বান্দাজি প্রশ্ন দি আমরারে ইনো কুয়া খাওয়াইতরায় কি আন্দারির মাঝে? ওই, ওই, ও হাত মাত কি গো, ওগুরে জিকা গি যা, ওগুরে জিকা গি, গেটির মাঝে আন্দাজি বান্দাজি, কিতা কিতি মাতে। ওই, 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 ইতা শয়তান মাথাত হামাইছে, বুঝছো না? মুখ থাকি খালি লুক্কা, খালি লুক্কা গেইটো। আচ্ছা, বুঝছি, বাজারটা কও, বাজারটা কও। কোন স্বামী স্ত্রী জান্নাতে একসাথে থাকতে পারবে না? ই কিতা কয় রে বাঙ্গন? ইগু মুফতি আলী নি না কিতা? না টাকু ভাই, আমি বুঝছি, ঘটনা বুঝছি। যে অইছে, তুমি তো আটখান বিয়া করলায় না নি, আট বেটির মাঝে ও যেগু খন্নাস বেটি আছলো, ও ওগুরে তুমি জান্নাতো পাইতায় না, আমি ওলা বুঝছি। ওই তোমার তেরাবান তো, ইগু তোমারে হুরেন্দি হুরেন্দি কুদাইলো। ইতার দুখ তুলিস না, এখন ওটা, কোন গেটির মাঝে ওটা তোমার এখন ফদাইবার জানে এখন নি। আমার মনে হয় বিয়া আইজ আর নসিবো নাই, যে বাট লাগাইছইন নি গুরু, রাইত দুই ফর আলি যার যে বাটে গেটির মাঝে ঠাইয়ার মাঝে উবা করাইয়া রাখছো। বাদে গিয়া ভিতরে ইনো কবুল কইতাম পারমুনি। ইতা চিন্তা করেন, আজ টাকু ভাই, বাইরে আলা খান্ডা করি আমার লগে। ওগু দেখরে নি, ওগু। আল্লাহ, কিতা পড়ি গেছে খুলিয়া। ওই জি বাল্লা ছাত্তি এখান, আন বাল্লা ছাত্তি এখান, তার নাটা মাটা ওগু আনছে তার। ও, আমি কুনটা জিকাইতাম নি? ও বাঙ্গই, মনু মুতে দরিয়া আসছে। মুতি ভাই গাও, যে অইছে, ইতা খাওয়াইতায় নি, শরবত উরবত? তে তো খাওয়াইলে আলহামদুলিল্লাহ খাই না কিতা। আচ্ছা, টাকু ভাই। ও বড় ঠাইয়া লাগছে রে ভাই, দেখিয়া কিতা কিতি আছে দে, দে খাই। আচ্ছা, হুনো তে, হুনো, যে অইছে, তোমার ও হালিয়ে তো শরবত খাওয়াইবা, আমারে খাওয়াইলা, আমি খাইমু আরে। বাইরে আলা করার একটা মাত আসলো না। আল্লাহ দুয়াই রে, মানুষ সামনে যে কিতা কয় হুনিও। মন গেছে কি? আচ্ছা, খাওয়াইলা কি আপনার শরবত খাওয়াইলা? খাওয়াইলা না, আমারে দিবা, লাস্টে দিতে দিলাই। খাবাইবা দইলে খাওয়াইলাও। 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 খাওয়াও। আর মাশাআল্লাহ, মাশাআল্লাহ। আমার রাত আছে, আত দি খাইমু। আমার আত দি খাইমু, আমার আত দি খাই কিতা কস? খাইলতাম নি? না তুই খাইতে আগে? খাইলাম। হকলতাত খালি জিবরা বাড়াইও না, বিয়া আমার, তুমি আগে খাইতায় নি, আমি আগে খাইলাই না, খাইলাই। আচ্ছা, খাও। বিসমিল্লাহির রহমানির রহিম। কিতা দে? ইতা বিরিজর ভিতরে তা কি বার করি লইয়া আইছইন, টাইয়ার দিন তে নিয়ে আগুন উগুন দেখাইছইন না। তার তো থই দে পারি। আমরা ঠান্ডা খাই না, আমরা দাঁতর সমস্যা, বুঝছো না নি? দাঁত তো ওই যে দাঁত পড়তে পড়তে 32 থেকে 34 হয়ে গেছিল, 34 থেকে আবার 15 তে আইছে আমার, 15 তা নি? কিতা 15? না, তোর থই দেও। থই দেও। বড় উয়া মা করি লইছিলাম। এই তো। যে হইছে, আর কোনো কিছু আছে নি তোমার? ও, জল নি? ইতার খাবাই, জল তো আমরা বাড়িত আছে না কিতা? মোটর লাগে। জল কিতা বে, জল ওটা খাইতাম বে, জল খাইতাম। জল খাইতাম। খাই রে, খাও, খাও। খাও, এটা কুদরতি পানি। ইটা মিঠা মিঠা করবো, হালির আতর। ইটা নু পানি বে, ইটা পানিতে মিঠা থাকবো, হালির আতর তো, খাও। অনো কইলা জল, তে এখন পানি দিলা কি জল কইলা? জল, ইটা খায় নি, ইটা বিয়া বাড়ি জল অই যায় পানি, খাও। বিয়া বাড়ি পানি ইটা জল কই নি? খাও, খাও, ইটা বিয়া বাড়ি গেলে পানি জল অই যায়, খাও, খাও। আর হালিয়ে দিয়ালে তো ফল, ইটা খাও। ঠাইজা পানি খাইতা আমার আর উয়া মা উঠছইন না, ঠাইজার মাঝে এমনেও জান বাঁচের না। না, খাইলা না, আমারে দিলা, জোরটা কই তুললা। আচ্ছা। ইটা জোরটা তারা নু কইলা জল খাওয়াইবা, জল কইয়া আমি তো কইয়ার মজার কিতা দিবা। আচ্ছা, আর তো কিতা তাওয়া করে, আর কিতা নি? আচ্ছা, যাইগি না কিতা? শেষ নি? যাইতাম নি এখন ভিতরে দি? না, আবো যাওয়া না। টেকা না দিলে যে ঢুকতে পারতাম না। মারিলাইছে। ইটা কিতা কয়? আচ্ছা, কিতা, কত দিতাম? 5000 টেকা দেও, তারপরে ভিতরে যাইবায়। 5000 নি? 5000 টেকা অইলো নি টাকু ভাই। ও তুমি মানি ব্যাগ দিছিলে আমারে টেকার, ইটা তো আর কইলিছে তুমার হালিয়ে, বুঝছো নি? টেকা বড় জিনিস না, কথা বড় জিনিস, ধরো, পুরা মানি ব্যাগ লইয়া যাও, যা আছে সারা তুমার। ইটা কিতা কইলে, ইটা কিতা করলে? কি? আমরার কয় টেকা? আমি কইলাম আমার কয় টেকা? এগুত প্রচুর আছে, সারাই নিবা, চিন্তা করি না। ও, দেওয়া অইছে, যাও। খাইবা। আচ্ছা, কিতা অইছে তে? কিতা করছত, কিতা করছত? কত পয়সা এগুর ভিতরে সারাগু দিলাইলে যে? তুমি কত বেশি পয়সা নি? আচ্ছা, তে আর কিতা করমু? ইটা দিলে, কইলছে হালির জাত, তুমার হালি, আর তুমি তো আমার বাইরা হই। আমার হালি অইলে তুমার তো উতলে নি, তুমার উতলে সারা মানি ব্যাগ দিলাইলায় তুমি, ও ভিতরে গেলে যে বেরিবা আর একবার তুমি কিতা দিবা, তুমার তফন অখান খুলিয়া দিবায়, সারা হিসাব লইমু বাড়িত গিয়া, আচ্ছা, সারা হিসাব চিন্তা করতে, অতগু পয়সা দিলাইছে, অতগু পয়সা, তে আমরা ভিতরে যাইতাম নি? ও, ভিতরে যাইতাম গিয়া। ঠাইজায় আত পাও এমনে শিলা অই গেছে, ভিতরে দি, হিনো গেলে বওয়ার উয়ার জাগা আছে নি না, হিনো নিয়া উবা করাইয়া থইবা। কিতা কইতাম, এই কুলুলের বগদা দেখা যার, খালি দুনিয়া একে দুনিয়া আন্দাজ। ফতিক চাও দে লম্বা, ইয়াল্লা মাবুদ, কিলা যায়। কেমন ভিতরে বাড়ি? বহুত ভিতরে। আল্লাহ দে, তারে এক কাম করো না, তো ও হবা দি। কতখান ঠেলা ঠুলা আনলাই না তে, অতখান জাগা কিলা যাইতাম আটিয়া। তো আমরা হক্কল হুরুতাইনে মিলিয়া তুমারে তুলা মারি লইয়া যাইমুগি। মাশাআল্লাহ, মাশাআল্লাহ, আমারে তুলা, আচ্ছা, তুমারে তারা তুলা মারি দিবা। মায়া আছে, মায়া আছে। আপনারে বইয়া নিতাম কেনে, আপনারে সাঙ্গো তুতলাম নি জামাই, আপনে জামাই নি কিতা? জামাই না, জামাই তো উবাড়ি জামাই অইমু ইনশাআল্লাহ, তুমার জন্য। তে আপনারে কই তুলতাম কেনে? ইখান তো জামাইরে তুলতাম। আমরা তো আমরার দুলাভাইরে তুলমু, না নি গো? অয়, অয়। ওই কিতা বে, তুমরা অখনো ছাড়ছো না নি? ছাড়ো, ছাড়ো, ভিতরে গিয়া উপহার লওয়ার সময় তুমরা অখনো মজা লুটিবা, যাও। এর আগে ছাড়ো, ছাড়ো, অখন ছাড়ো, বাড়িত যাইতে তো মানুষ ঠান্ডার মাঝে মরতে। অয়, অয়। চলো। যাইতাম নি? বাস, চলো যাই কি? আচ্ছা। আও। আইও বা সারা। আইও, সাদা আইও। আইও। সাদা আইও। অখান থইও বা, থইও, সাইডে, সাইডে। সাদা ইখান। আইও, আইও। নিও না, ইখান নিতো না, কই ইখান নিতো না। খানো উষ্টা খাইয়া ফুরিয়া মরবায়। আল্লার দুয়াই রে বউ, ইটা হালিন নিতে বড় খাল দেখি বড় বেতালা। আচ্ছা, আর বাদ দেও, অত মুখো স্পিড আল্লায় দিলা, দুয়াই আল্লার রে বা। আও দে, কোনো মনে বওয়ার জাগা। ও বাঙ্গুলি গেল গিয়া, তার এখন বুলে মুতিবার কাম, আমি কইলাম আমার কাম। আইবো, তার গেছে, বউ। বিসমিল্লাহির রহমানির রহিম। চলাচলা করিও না রে, ওটা বই যাও করলে করলে। মান সম্মানর ব্যাপার আছে, ইজ্জতর ব্যাপার আছে। তুমার নাম কিতা তে? সিতারা। মাশাআল্লাহ, মাশাআল্লাহ, তুমারে দেখি আমার সিতারা হালি গেছে, বুঝছো না? কেউ দেখলে ইটা তুকাইবা। আচ্ছা, ওরা মাঝে মাঝে আইও তে, তো যাও, যাও, দেখো, যাও কি? যাও, দেখে আইও। উষ্টা উষ্টা খাই যায়। ঠিক দেখলে। মানে, টাকু ভাই ওদিন বাইরা বানাইতেন না, হ্যাঁ? গাইয়ে বলতে যেন মিল থাকে না, তাইন বানাইতা না, বানাইতা কিতা। আর ডি লিস্টর ঘর ঢুকতে দেবো, কইনা উঠি পাইছি। আল্লাহ, দে, এবার ঘরে আর ববি একলগে, আল্লাহ যা করে করে। ও বেটা, হাত দু চললাম। হোক্কা। বাঙ্গই নুগু কুম্বাই গেছে। ওগুতা তুলা দেখোস না রে বাবা। তুলা দেখ চাই। দেখতাম। ও এখানো গেছে, তুলা তুকাইয়া দেখ। আচ্ছা, তে তুলা দেবো, আমি দেখি আই। আচ্ছা, যাও। ভাই, ভাই, খেয়াল রাখিও, আমি আই তুলা দেখি। যাও, যাও। আচ্ছা, টাকু ভাই। কিতা অইছে আংলিত? ওটাও বুঝো না নি? পেশাব করা দিতাম। পেশাব করা যাইতেন। আচ্ছা, যা, জলদি আইস পেশাব করিয়া। দেখিস আমার বাঙ্গুন গুড়ি ওবার দেখো, দেখলে কই জলদি আইতো যা। আচ্ছা, ঠিক আছে, 2 মিনিট আইয়ার আমি। আবু গুলি দিলে অই গেল নি, খালি কোন পেশাব করার যাইন। কুনতা বুঝই না, ইতার একেবারে সারা মনে হয় ছুটি গেছে। এক কাজ করো, তুমি বও, আমি আই, দেখি আই, হেরা কই গেল, তারারে একটু দেখি আই। তুমারও এখন তাই দিলাইছে নি। দেরি অই যার তো, তারারে দেখি না কই গেল, ডাক দিলু, ইয়াই দেখিয়া। আচ্ছা যাও, পানি এ ফুটা খাইলায় না বেটা, আবু আইয়া বইয়া হাবু গুলি দেখলো গে পেট খারাপ করলো নি। আচ্ছা, দেখি আই, তারারে লইয়া আইমু আমি, 2 মিনিট পরে। তুমরা আমার কান্দাত আও, তুমরা অকল তুমরা কান্দাত, হাবু গুলি গেছইন গি একলা থইয়া। আও, কান্দাত আও, কান্দাত আও। বও, বও। গরম করিও না বেটাইন, নিজে যেটা খাই তুমরারে খাবাইমু, মায়া করি, মায়া করি খাবাইমু। ই বাড়ির মানুষ নু ইতা কানো গেলা? অউ নেও তুমার এক লুচ্চা গিয়া উন্দালো হামাই গেছলো। ই কিতা কয়? উন্দালো কিতার লাগি হামাইলে রে? নুন চাওয়াত গেছলাম। অউ তে কত অইলো নুন চাওয়ার লাগি উন্দাল নি? আর নাই নি কুনু জাগা নুন চাওয়ার? হুরু বইনর বিয়া, এর গতিকে কিচ্ছু করলাম না, থুড়া আত চালান দিছি, পরে খবর পাইবা। ইতা কিতা কয়? অনো আই চাই, দেখি। জি, পরে কইমু, যাইয়ার গিয়া। অনো বও চাই, অনো বও চাই। তুমরা আমার ইজ্জত চাইরায় না রাখতায় নায়। তোরে খড়গে কইছে উন্দালো গিয়া নুন চাইতে, উন্দালো গিয়া নুন চাইতে তোরে খড়গে কইছে? কি কাম আছলো, কি কাম আছলো? অউ নেও আরেক লুচ্চা, দাদার লেফর তলে হামাই গেছলো। দাদার লেফর তলে তো হামাইলে কিতা অইলো? ঠাইয়ার মাঝে মনে অয় ঠাইয়া লাগছে। জি না, ইগু ডারলং, ইগু জিও মাস্টার নি। কিতা রে আব্দুল সালাম? আর কইও না ও দাদা, আমার ঠান্ডা লাগছে রে বা, আমার যে ঠান্ডা লাগছে। আর লেপ পাইছি না, গিয়া হামাই গেছি। আমি বেটা না বেটি, আমি কুন্তা বুঝাইছি না। হালার বাইঙ্গইন, তুই অইলে বে। এই, ইতা কিতা? কানো বা, টাকু ভাই? এই বেটার জ্বালায়। টাকু ভাই, কানো বা? ও টাকু ভাই। কানো বা, টাকু ভাই? আল্লার দুয়াই রে। কানো বা, টাকু ভাই? ও ভাই, চাও, দিনো বুড়ো, দিনো বুড়ো বেটা কিলা ঘুমার। কিতা বা? ও টাকু ভাই। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আল্লাহ, কিওর জোহরর নামাজ আর কিওর কিতা? ই 11টা 12টা 1টার সময় কিতা তোর ঘুম ইতা? তুমি কাইল আর আইবার সময় পাইছো না নি, আর আইবার সময় পাইছো না নি। খালি কবুল খান কইলিতাম, ও ঠাটা ফালাই দিলায়, ঠাটা ফালাই দিলায়। কিতার কবুল? কানো কবুল কইলায়? দেখি আমার লাঠিগু দে, লাঠিগু দে। চিন্তা কররায় নি। কি বিপদ রে বই, কিতা? ইয়ান টাইমে কিতা তোর ঘুম? বউ গামা করি খালি বরযাত্রী লইয়া বিয়া বাড়ি গেছি, গিয়া খালি কবুল খান কইলিতাম, কইলিতাম, অউ যে তুই ঠাটা ফালাই দিলে। আচ্ছা, হাছা ক চাই, হাছা ক চাই, তুই কানো গেছলে? তুই আমারে থইয়া কানো গেছলে? আল্লার দুয়াই রে, ই বুড়া বেটার, ই বুড়া বয়সো কিতা অইলো, হে? উপরে ধরিলে না কিতা? কিতা কও, আমি কানো যাইতাম, কিতা কানো বিয়া, কিতা মাতো, হবায় চাও, লগ পালাইয়া পাঞ্জা মুঞ্জা ভিজাইলিছইন, আল্লার দুয়াই রে, কিতা খাইলা একটু আপনে? ই কিতা কয় বে? আমি নু গেটির মাঝে শরবত খাইলাম, আরো কিতা কিতি খাইলাম, হালিনতে খাবাইলা, সুন্দর সুন্দর হালিনতে, ইতা কিতা কয়? সুন্দর সুন্দর হালিন নায়, শয়তানে জিভে লাগাই দিছে, তুমি চুইছো। দুত, দুত, ইতা সারা কুয়াফে করছি নি। হায় রে, হায় রে। হায় রে, হায়, আমি কইয়ার তো বিয়া এখান করিয়ার, বিয়া এখান করিয়ার। ঘরর বেটি গিয়ে যদি হুনে তে দিব মুড়া উড়ইন দি। আল্লাহ রে, ইতা কুয়াফে আমি হুনতে নানি কিতা দেখছি। কও চাই কিতা, কিতা দেখতাম, ইতা শয়তানে লাগা লাগছে, কও চাই কিতা। দেখছি, তুই আটি কাটি বিয়া এখান রেডি করছত। ও, বাক্কা সুন্দর সুন্দর কইনা বেটি এগু বা কম বয়সী। এর বাদে আমরা সারা মিলিয়া গেছি, তুইও গেছত। ও, গাঁওর হাবুইরে লইয়া গেছি। গিয়ালে তো তুই নু বে ফাঁসি গেলে নি, তুই নু ফাঁসি গেলে, আমার হালির লগ ধরিলিলে তুই। তে তুই দেখি আবার আইলে, আমি কুনতা বুঝবাইয়ার না রে। মাই, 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 বুড়ার কি জিভরা লাম্বা গো। হায় রে, হায় রে, হায় রে। সারা দিন রাইত খালি বেটিন লইয়া মনে ভাবো। আর যে যেতা ভাবে, অতা খালি ঘুমাইলে দেখে। ও তুমার ইতা, তুমার লুচ্চামি স্বভাব গেছে না, মরবায় খাইলবা ধরো, কবরর চিন্তা করো। অতা কুয়া বেচা নি, তুমি দেখতায় মক্কা মদিনা, তুমি দেখরায় বেটিন বিয়া গেইট, অতা কি জবান আল্লার দুয়াই রে। ইতা কইস না, ইতা কইস না। আমি কিতা অলা শয়তান আছলাম, তুই আমারে শয়তান বানাইছত, শয়তান বানাই, বুড়া কালো লিপসা দেখাইছত। বুঝা যার আমি শয়তান আরি, আমি অউ জোহরর নামাজ খান খালি বাড়িত পড়িয়া বারইয়া আইছি। তুতা সাবুত করিলিমু, মিছা মাতিস না, মিছা মাতা হারাম, মিছা মাতা। ঘরর বেটি গিয়ে হুনে নি, আল্লাহ মাবুদ, তুই, আমার ডর করে, বেটি গিয়ে আমার দেখতো হয়। কিলা পারতো দে, কিলা পারতো, তাই বেটি জামাই দে, তুই বুড়া কালো খালি বিয়া করাইতে রে। আচ্ছা, একটা জিজ্ঞাসা কর চাই, অউ কুয়াফে বিয়া করলা, বেটি দরজা খুললে না কিতা? অউ যে বিয়া করলা, বিয়াত রাইবার খুব আসলো। তুই যাস রে, তুই, তুই। তে আমারে শোনো, মনো রাখো না নি। যাক। আমি কিতা তোর লাখান এগুড়িয়া নি, তোর লাখান ইনসা কুন্নি, ইনসা কুন্নি। কুম্বাদি আরো হুন গরে, উন্দাল দাঁড়ো, আল্লাহ, অন থাকি বার অই, অন থাকি বার অই, আর নইলে বারোটা বাজাই দিব, বারোটা বাজাই দিব। আমার ছটি খান খানো দে। আর ছটি বাদ দেও, কান্দো লইলা পাও। ও তাইয়ার মাঝে অন্য উড়িয়া যাইতাম কিলা, যাইতাম কি, তোর কান্দো কিবা লইলাম নে, তুইও যে উচা আলাম, বালা গালো পাইতাম নায়, আর নইলে কান্দো উঠি গেলাম নে। আমার আচ্ছা, ও বারে, বারে আছে, আও। বারে নি, চলো। বারে নি, যা, যা, বারে যা, আইয়ার আমি, আইয়ার ঘুম খানো ফুটা অইতে দিছে না, স্বপন খান চা, ও স্বপনও বালা, স্বপনও বালা। এমনে তো আর অর না স্বপ্নে এখান বিয়া করাত লাগছি, অন্য টাটা ফালাই দিছে, টাটা ফালাই দিছে। এমনে তো আর আমার গলা টানিয়া এখন আরে কই। আমি ঘর থাকি তো সারা হুনিয়ার। তুমি বাঙ্গইনর লগে কিতা মাতিরায়? ও বাঙ্গইন অগু অইলো মেইন শয়তান। ওগুরে যেদিন আমি পাইমু, ছেদাইমু তো। ই কিতা কয়? ছেদাইয়া আরো বিপদি বনতে নি, আমারে আরো বিপদি বানাইতে নি। আর তুমি স্বপ্নে কেগুরে বিয়া করছো? স্বপ্নর মাঝে বিয়া ইতার কেগু আমি আর দেখছি নি, কেগু স্বপ্নে দেখছি বিয়া এখান করি আর কুটি মুটি, ও, করছি না তো, করছি না, খালি কবুল কইতাম, অউ সময় বাঙ্গইনে বেড়া লাগাই দিছে, আইয়া ডাক দি দিছে, ডাক দি দিছে। সারাদিন যদি উল্টা পাল্টা চিন্তা করো, তে তো ওলা স্বপ্ন দেখবায়ও। বালায় বালায় খাইছলত পাল্টাইলাও, নাইলে ও পরদিনকার কথা মনো আছে নি? ওটা পাউডার জিনিস নি, ওটা পাউডার যায় নি, পাউডার যায় নি। যেগুন খাইলায়, লাভও খাইলায়। যারে বাসলাম ভালো জীবনে। আলা গরু বাচ্চাটারে, যা, বাড়ি যা, হেস। বাড়ি, বাড়ি যা, আমি আইবা তোনে। যা, হেস, বাড়ি যা, যা, মাকে ডাকিয়া বানা তোরে, যা ভাই। যন্ত্রণা বাড়িতে। ও, বাইঙ্গন মিয়া লাগে দেখতে। আলার বাইঙ্গন, তুমি আমার দিকে মুতাত বইছো নি? আলার বাইঙ্গন। কিতা বেটা, মুততে দেও বেটা, এ আল্লাহ। ইতা কিতা বেটা? মুতিছো নি? দেখি চাই। ইয়া আল্লাহ, জাক্কা মিছা মাত বাবা গো, জাক্কা মিছা মাত মাতিছো, আও, ও ভাই। ও বেটা, মুতা খালি বইছি, মুততে পারছি না তো। ও শোনা, কবার টেকা যে নিছলায়, বিয়া দিতায় কইয়া কইয়া। ও দেখো, দাড়ি পাকা লাগাইছে, খবর কিতা? তোমরা টেকা নিছলাম তোমার কাছ থাকি। ও মাই, ও যে আমার আসমান থাকি বেট্টার দি পড়লে, আরে, কবার নিছো হিসাব আছে নি? আঙ্গুলে গনি গনি নু সাতবার টেকা দিলাম। ও বেটা, টেকা পয়সা নিছি কইতে আমার মনো নাই। আমার কিছু বেটা স্মরণ শক্তি কমি গেছে, বুঝছো না নি? আমি ইতা কম বুঝি। নিছি তো মনে হয় না নিছি উছি, তোমারে তো চিনিও না ভালা। ও বাপ রে বাপ, আমার চেহারা আর তোমার মনো পড়ে না, না নি? আর টেকা পয়সা নিছো না? না, ইলা সুসি মুকালা আমরা গাঁওত কুনু কেউ নাই আর। হুনো বাইঙ্গন মিয়া, যা মাতবার মাতিছো, কড়ায় গন্ডায় হিসাব করে টেকা দিয়া যাওয়া, নাইলে অবস্থা খুব খারাপ অইবো। শোনা ভাই, ইতা কইস না রে বা। আচ্ছা হুন, যে অইছে, যে হাতা কইনা বেটি অইলে অইবো নি? যে হাতা কেনে? টেকা নিলায় বালা ঘরো, বালা আমলি ফুড়ি দেখিয়া বিয়া দিতায়, আর আইজ যে হাতা কইলে অইবো নি? আমি কিতা ই গাঁওর পচা কাঠল না কিতা? না, পচা কাঠল নায়, ইতার মুজরা পচা কাঠলর সমান। তে যাই হোক, কইনা বেটি এগু আছে, বেশ বিয়া অইছে না, এখান অইছে। শোনা বাবা, আর কইনা বেটিও লাগতো নায়, কইনা বেটাইনও লাগতো নায়, আমার টেকা গুনতা আমার ঘুরাইয়া দিলাও। টেকা তো বেটা, ইতা তো গাড়ি ভাড়া উড়াই গেছে, কিতা তো আর দেবা। একটা কইনা দেখাইছলায় নি, মুখ দেখাইছলায় নি, না পাও দেখাইছলায় একদিন নিয়া, টেকা এগুন কুন বিলদি খরচ করলায়? আচ্ছা, তে ঠিক আছে, আমি দেখমু পাইলে একটা দিমু নে, ইনশাল্লাহ, মিলাইয়া দিমু। এখন যে করো, আমার পথখান ছাড় দে বাবা, আমি খুব দৌড়ো আছি, বুঝছো নি? এখন টেকা দিবায় না কইনা দিবায়, তুমি সময় কদিনর ভিতরে দিতে পারবা আমারে পুরা? দিলাইম, দিলাইম, কালকুর ভিতরে দিলাইম, কালকুর ভিতরে ইনশাল্লাহ দিলাইম। পথ দে বেটা, যাই। হাছা তো? কালকুর ভিতরে কইনা ওরে দেখাইলাম তোমার নিয়া, বুঝছো নি? যাও, এখন তুমি যাও, আমি যাইমু। তবে দেখো বাইঙ্গন মিয়া, যদি আবার তোমার লগে আমার দেখা অয়, তে একবারে ফাইনাল হিসাব অইবো, ঠিক আছে? আচ্ছা, ফাইনাল হিসাব অইবো, যাও। যাও, আই ছাড় দিলাম। লড়াইতে পারি না, এগুলোকে ঢিলা পারতাম, ঢিলা পারতাম। শেষ নি মাত? মুখো মাছি বইলা বেটা, জানে ফের ফের লাগাও তুমি, আল্লাহ মাবুদ। ফরমাও, ফরমাও, কিতা ফরমাইতা, ফরমাইলাও। মাত অইলো গিয়াও, কইনা বেটি করে ব্যাপারে আইছিলাম। এগু এক চালান নানি মানে, এক চালান সেনে একবার বিয়া অই গেছে। আচ্ছা, এখন ওগু বিয়া করতাম নি? তুমি বিয়া করতায় কি? আর কত বিয়া করতায়? দুনিয়ার সারা বেটিন বিয়া করি শেষ করিলায়। বুড়ায় জুড়ায় সারা শেষ। কেন গো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার খবর কিতা? তোমার খবর তো ইনশাল্লাহ ভালা, ও মা তো এখন আলিম উঠাইছি আর কি। উঠাই আমি যে করছি। তার খবর কিতা রে? তার খবর কিতা? আমি মাঝে তুই, তুই তারে খবর জিকাস কিতা, বুঝ পাইলাম না। তার লগে একটা মাত অইছে। কিতার মাত? ও জিগাও তানরে। কিতার রে বাঙ্গন? তুই আর খবর জানো নি বেটা? তোমার যে লুচ্চা দুলাভাই, স্বপ্নে, আনার স্বপ্নে, বিয়ানে, বিয়ালে, মাদানে খালি বিয়া ও বিয়া করে। তুই তাকান বল। আর বিয়া হুদা রে, হুদা রে, হুদা, হুদা। ইগুর মাত হুনিস না, ইগুর মাত হুনিস না। আমি তোর বনি জামাই না হে, হে? লাগাবা দা কত রে, না নি আমরা ঘরো দরবার লাগাইতে। হুদা রে, আই কিতা, কিতা কাম? তোমারে কইয়া দিলাম রে, ও আমার মা। তুমি তান দেখি মাতো এখন। তোমার মাত আমি লইয়া আইছি, আমার বেটায় লাইন দিলে না, কিতা করতাম? কিওর লাইন আর কিগু কিতা অইছে? ইগু যেন মুছ দাড়ি বাকিয়া। কুকুর অইয়া পিছে দি যার কি? ইগু কিতা কইনা বেটি ওটা লাগতো না নি? তার বিয়ার বয়স অই গেছে নি? বয়স অই গেছে নি? আবো দুধর গন গেছে না মুখো থাকি? চিন্তা কর, চিন্তা কর। তার কিতা, তার হেঙ্গার কামে পাইলিছে নি? আর তার হেঙ্গার কামে পাইলে আমারে কইতো পারে না নি, দুলাভাই ঢুকার উঠিয়া খার হে। তুমি ইখান তো তোমার দায়িত্ব, তুমি বুঝতায় আসলে এগুর বিয়ার বয়স অইছে, ইখান তুমি খেয়ালও নাই। তুমি খালি কন্টিনিউ খালি এগু বাদে এগু বিয়া কররায়, মানে উড়ির বিচি গাতিরায়। ওই, কগু দিছত তুই, কগু দিছত? আমার আতে আমি নয়গু দিলাম, আরো কত কিবা করছো, কিতা কইবা, বনে জঙ্গলে ফালাইয়া উড়ি। তুতা করিস না, তুতা করিস না, হালার সামনে আর বেইজ্জত করিস না আমারে, বুঝছত নি? বেইজ্জত কিতা, হাছা কই রে? আউর মাতো। কুয়াফে বিয়া এখান করলো, ওখানো হিসাব তো রে। কিতা বা, এখন কিতা করা? তোমার তো দুলাভাইয়ে মানরা না। কয় তোমার বুঝিন আবো দুধর গন গেছে না। হাছা তো, হাছা তো, আমি কিতা মিছা কইলাম নি? দূর মিছা। দুলাভাই, ইতা করো কিতার লাগি? তাইন দেবা, তাইন ও বুড়া বয়সো বিবৃতি তোর সারা বিয়া করতা, ইতা বুঝতাই আর। স্বপ্নে অনে দেবা না কররা। আমি তুমি তার করো না, তুমি করো আমি না। তোর বনি জামাই না, হে তোর বনি জামাই। তুই কইতে তে তো আমারে কইতো মুখ খুলিয়া, আমারে কইতো, এ বাঙ্গইন রে কর চিন্তা করতরায় নি। তোমারে কিমান শরমে কইলাম না। তাইন তো বাক্কা দূর। আমার গেছে কিওর শরম রে? এটা কিতা অইছে? তুমি না কররায় কেনে? হে কিতা বিয়ার বয়স অইছে না নি? ও, বিয়ার বয়স তো অইছে। না, অই গেছে, অই গেছে। তুমি কইলে অই গেছে। আরে বেটা বেঙ্গন, কইনা বেটি যাতে সুন্দর অয়। না, কইনা বেটি সুন্দর, ঠন কারণ নেছা বালা সুন্দর বেটি। দেখি, যেছা তা আনিয়া দিলাইস না। না, যেছা পাইতাম না রে গো, তোমার ভাইর বুলিয়া কথা। ও, ওখান অই, আমিও কইয়ার, ওই আমার হালা। আচ্ছা। তে ঘরে দি যাও, চাও একত ফ্রিজ দিও। ওদি। এটা দায়িত্ব তো বা কইনা উইনা দেখাত, হ্যাঁ? তে আমি চা খাইয়ার না, যাই গিয়া। আচ্ছা, বও, বও। চা খাইয়া যাইবে। খাইয়া যাইবো নি? আল্লাহ। আজকে দেখি বড় দরদ, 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 দরদ ভরা মুখ দেখা যায়। ওই তো নানি তে, ওই তো নানি। ভাইর নু বিয়া লাগছে। আমার বারোটা বাজাইতরা ভাইয়ে বইনে। আমি বিয়া দিয়া আনিয়া দিলাম তোমারে, আমি বিপদ করি দিলাম দেখে। কি জাত বেটি আনি? এটা আমি, এটা তো বেটিন মনে, ওটা কিতা কইন যেন, পুলিশ বেটিন কইন যেন ওটা। খালি কিচ্ছু মাতিয়ার না আমার বিয়ার উপলক্ষে, আর নাইলে না, ইতা না, ইতা আমরা মাত, ইতা খান দিস না, ইতা খান দিস না, ইতা জ্বালায় জ্বলিয়া মাত। হ্যাঁ। হুনে যদি মুড়া উড়ন দি দিব, চাইরগু তোমার কপালো। হ্যাঁ, এগু কি দারোগা? মানে, দারোগা অইলে পাল্লা অয় তাই, পাল্লা অয়, ওখান অইছে। ও, ও, এইলা ঠিক সুন্দর। বাল্লা, বাল্লা। টেকা 500, 600 দর, নাকি? হালায় বিয়া করতো, ও আমার ও, দে, দে, দে। দে, দে। কাড়াকাড়ি খরচ কি আমার মাতুন আগে, হালায় বিয়া করতো, ও আমার করতে। তে তো আমারে কইতে মুখ খুলিয়া। ও, হালার বউ একটা, তোমার বউ মানে, একটা নি, ওই, আচ্ছা, বুঝছি। ওগুলো এই যে দিলা, বাদে মাততা নাই গিয়া। ওই, দে। ওই নে, নে, চাইস খালি। ফুড়ি গু, আবিতা ফুড়ি এগু চাইয়া চিতি সুন্দর, বালা চাইয়া দেখিস রে বাবা, বুঝছত নি? আচ্ছা, আচ্ছা। টন কারণ এগু আছে, খুব বালা নাম, বুঝছো নি? খুব সুন্দর ফুড়ি। আচ্ছা। পড়ছে। টন কারণ আটে, হালকা টন কারণ নাম। না ভাই, এগু ফুড়ি, এগু বেটি, এগু মানে টন কারণ আটে, হালকা হালকা আটে আর কি। আচ্ছা, ও। দেখিস রে বাবা, বালা অইতো, বুঝবাইতে রে তো, বালা অইতো। বুঝছত নি? দোয়া তুলসী পাতা, তাই চিন্তা, যা, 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 যাগি, যাগি, যাগি। আসসালামু আলাইকুম। আল্লাহ, আসসালামু আলাইকুম, এই, তুই খাইও। দূর হালার মুরগা জব করবো না নি আর। খালি কিতাব ইরান coin leg piece, leg piece. তা মুরগাও আমি আর দেখি না। আগর মুরগা তো বড় বড় মুরগাই। এই তেলে, হাই রে মুরগা রে। গলা সুরে কর মজা অইবো। পয়সা করে না, কিতা বিয়া করে না, কিতা উপায় দেয় খালি বাগাই নাই। আমি বাঙ্গল মিয়া দিলে পয়সা দাম নাই, বুঝছো? অইলো সমস্যা। আস্তাগফিরুল্লাহ। ও চাচা। জি। চাচা, উবা রবা, উবা। ইয়া আল্লাহ, আইজকু ধরলে, আইজকু ধরলে এইগুলা কাটি লিবো আমার আল্লাহ, রে ভাই। শুনা বাবা। আল্লাহ, এই মাংটা পুরা জব করিল নে। আল্লাহ, যেদিন ভাই। হায় রে হায়। অত বাবা করে রাখিলা মানুষটায় ফিরেও চাইল না। বেটা তার টেকা দর হামাই গেছে ভিতরে লাগি দৌড়া। একটা খবর তো বেটা কমসে কম বুঝাই কইতো আসলো, কইনা পাইলো কি না? হায় রে হায়, আমি তো তারে টেকার কথার মারার লাগি আমি বইছি না। খবরটা তো কমসে কম কইতো আসলো, বেটি কিতা পাইলো কি না? অতটা টেকা নিল মানুষটা আমার। ভাই, আর নি বাড়ি থেকে রে। খালি তাহার কথা। ও সুয়েল। সুয়েল। ও সুয়েল, বাড়িত নি? ভালা আছো? ওই, মোটামুটি আর কি। কিতা আখতা কিতা দেখি আইলা? না, আইছলাম ছোট মোটো দাওয়াত এগু লইয়া। কিতা বন্ধু, কিতা দাওয়াত? ও, দাওয়াত অইলো গিয়া বিয়া এখান লাগাইছি আমার। তুমি? বিয়া? হাছা বিয়া করিলতায় নি? অয়, অয়। সাব্বাস, সাব্বাস। অখন কে বিয়া ঠিক করলো, মানে, রাইবার কে আছলো? রাইবার ও আমরার বাড়ির সাইডর মানুষ এগু। আমি কইয়ার আরো বাইঙ্গন মিয়া। আরে ওরে বাটপার ওগুর মাত মাতিরায় নি। আস্তা দুনিয়ায় গাঁও নষ্ট করিয়া রাখছে, খালি আউরি মানুষর লগে টেকা খায় আর কুনু ইয়ে করি দেয় না, কুন্তা না, ওগুর মাত মাতিরায় নি। ওতা মানুষরে দিয়া আর ইয়ে করইন নি। ঠিক আছে, আমরা নানি, আমি তানরে কইছিলাম কইনা বেটি তুকাইতা আমার লাগি। তে আমরার দুলাভাই কিতা কিতি মাত কথা করি টেকা 500 দিছে। ও, ভালা অইছে, দুলাভাইর কথা কইছো। তুমার দুলাভাই কানো? তাইন তো কুনবায় গেলা, ও তুরা আগে তো ঘরো আছলা। তানর তো দরকার আছলো, গাঁওর মুরব্বি, তানরে তো একটা দাওয়াত না দিলে তো অইতো নায়। আচ্ছা, এক কাম করিও, যেহেতু তানরে পাইছি না, তে তুমি তানরে অখান কই দিও, কইও কষ্ট করি অখানটা জানাই দিও, আমি আইয়া গেছি, কইও আচ্ছা, খুব ঠিক আছে। এমার্জেন্সি, তাইন যাওয়াও লাগবো, আচ্ছা। না গেলে কিন্তু অইতো নায়, খুব মিস করমু তাইন না গেলে। আচ্ছা, ঠিক আছে, আমি কইমু। আচ্ছা, বিয়া কোন দিন ইখান তো কইলা? বিয়া সামনের রবিবারে, তাই ওগি ঠাকু, মানে, ঠাকু ভাইরে লইয়া। ও আচ্ছা, দুলাভাইরে লইয়া যাইমু, আর মাত অইলো গিয়া চা খাইলাও তে, আমি মানে চা আর খাইয়ার না, বাদ দেও, আর যাই গিয়া, উঠি। সামনে এমনে খাইমু, এখন আর গরম লাগে, চা খাইয়ার না। আচ্ছা, ঠিক আছে তে। পাইবায় আমরারে, ইনশাল্লাহ। আচ্ছা, ঠিক আছে। তে আর যাই না নি? আচ্ছা, আচ্ছা, ঠিক আছে। আলাইকুম সালাম, ও ভাই আগুয়াও, ও ভাই আগুয়াও, ও ভাই আগুয়াও, আমি যাইতাম। ওই আমিও যাইতাম আছলো তুমার বাড়িত, যাইতাম আছলো। যাইতায় বা কিলা তো, পথঘাটর অবস্থা আছে নি? পথঘাট আর কিতা করতাম এখন, ওবাজু শেষ করতাম পারিয়ার না, পথঘাটও ঠিক করতাম পারিয়ার না, আমিও তো অলা পড়ছি বেশ। আমি যাইতাম আছলো তোর বাড়িত, তোর বাড়িত পাইলিছি তোরে, আমি তোর বাড়িত যাইতাম আছলো, ও কিতার লাগি যাইতাম আছলো, ফাউরিলিছি বে। ও মনো অইছে, মনো অইছে, পয়সা থুড়া যে নিছলে, পয়সা। ওহো, পয়সা। অগুন্তর লাগি আইছলাম। পয়সার বা আমিও বড় বেশ পড়ছি বুঝছো নি, আমার বাড়ি বেটি এগু লইয়া টানাটানি করিয়ার আর টেকার বড় অভাব পড়ছে, আর খেতা অখানো হুকাইয়া যার গিয়া অখানো করতাম পারি না, আমি থুড়া দম লইয়া। বেটি লইয়া টানাটানি করতে কি হুনলাম নু বেটি গেছে গি তোরে থইয়া? ও তো, ও গেছে গি, আমি তুমারে সংক্ষেপে কই আর টানাটানি করিয়ার আয় না। আমি আরো কই বেটি লইয়া টানাটানি করতে। আচ্ছা, যেতা অউক, বাল্লা, বাল্লা। ওই না, নিজেও ফুরসত পাই না, আর আইতে কিলা? আমরার বা ফাউরি লইছো, এখন তো আও না, আগে তো আইতায় মধ্যে মধ্যে, এখন তো এদিকে আও না। ও কিতা মাতে বে, কাইলউ তোরে বিয়াত নিলাম লগে। কাইল বিয়া? বিয়া আর এখান করিলিছো নি তুমি? ও, না বে, কুয়াফে, কুয়াফে, কুয়াফে বিয়া এখান করিলিছলাম, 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 খালি কবুল খান কইতাম, হারাম বাঙ্গইন আইয়া ডাক দি দিছে, বুঝছত নি? বেড়া লাগাই দিছে, কুয়াফ ভাঙ্গি গেছে। কিতা করবা? আমি আরো কই বিয়া এখান করিলে আমরারে নিলায়ও না, কিচ্ছু না, আর এখন কই বিয়া এখান করিলিছো। আচ্ছা, যেতা অউক, যাইতাম আছলো তোর বাড়িত, আর তোর বাড়িত গিয়া কিতা করতাম, বেটিও নাই, তোর চায় ফুটা দিত। আচ্ছা, আমি যাই আর কি, বুঝছো, ফুরসত তো কম, আর পয়সা গুন একটু টানটিল করিয়া দিলা রে ভাই, এক সুযোগ করিয়া। তুমি চিন্তা করিও না, পয়সা অইলেও আমি তুমারে খবর করমু। আচ্ছা, আচ্ছা, দিলাইস, বাক্কা কয়দিন অই গেছে। আমিও পড়ি গেছি, বেটি এগু যাবা, বেতালে পড়ি গেছি, টেকার বাস্কও খালি। আচ্ছা নি। হয়, হয়, এখন তো আর ওই, না, আমারও সামনে হালার বিয়া এখান লাগাইতাম কইয়ার কুটুমুটি, যদি আল্লার হুকুম, আল্লার হুকুম অয়, দাওয়াত দিমু তুমরারে, যাইও, বুঝছো নি? আর কুন্তা অউক না অউক, পান বাটা সাজাইবায়। ওই, খাই মারাও নাকি, আমারেও ফালাইছে বেশবো। কিতা করতে, বেটি উটি একগু আনতে নি? দেখি যদি আইন না তে তো এক ব্যবস্থা করা লাগবো, জানবায় তুমি। আনিলে আনিলে বেটিন্তর কিতা অভাব নি, বাঙ্গইন আছে আমার, আমার বাঙ্গইনরে কইমু, দি দিবো এগু গাইড দিয়া তোরে আল্লায় যেবা করে, তে যাইগি আমি, হ্যাঁ? আচ্ছা, তে যাও আগে। আচ্ছা। আমিও থুড়া কাম কাজ করি। আচ্ছা, আল্লায় কি করলাম। ও রাখু ভাই, ও রাখু ভাই। আই, তোমার একদিন আর আমার একদিন। কিগু হামাইলো, ইগু বাঙ্গইন নি না কিতা? আসুন, শুনো, কইয়া। ও ভাই, হামাইছি। কিতা, কিতা অইছে? বাঙ্গি মিটারে করতে বার হইতো। তোমার ঘরো চুর ভাই হামাইছে। ওগুলা আল্লাহর কাছে বার করি দেও। দুনিয়ার টেকা সারা জমাইলিছে। ডাকাইত আস্তা কুকুর বার করি দেও। কিতা অইছে? আগে ব্যাপার খান কও আমারে, অত গরমা গরমি করো কি? ব্যাপার কিতা কইতাম টাকু ভাই, তুমার ঘরো যে মানুষটা হামাইছে, অগুতারে আমরার আতো বার করি দেও, দেখবায় আইজ কিতা অয়, কিয়ামত ঘটবো তুমার বাড়িত। আমার বাড়ি কিয়ামত ঘটাইতে নি বেটা, ইগুনো বাঙ্গইন মনে অয় গেল না কিতা? ডরাইও না, বেটারে বার করি দেও খালি। ঘটনা ঘটাইবার আগে বার করি দেও। ইগু বাঙ্গইন গেল না কিতা? আমি এক ঝলক দেখছি তোর হল লাগা। কার মুলা ওকে বাবা, তুমার ঘরো হাতা হামাইছে, অগুতারে আমরা হাওলা করি দেও না কেনে? তুমিও ডরাও কেনে অত বারা? বার করি দেও, কসকলা বানাইতাম করে। কিতা করছে ও ব্যাপার খান কও না আমারে, আমি হুনি না। বিয়া দিত কইয়া কইয়া সারার গেছ থাকি টেকা খাইয়া বেটায় পকেট গরম করছে, আর এখন বেটিন আনিয়া দেয় না। আমার গেছ তনে এক দুই করিয়া সাত আট কিস্তিত নিয়া আদাইছে রে ভাই, টেকা চাইতে 5000 টেকা নিছে, এক দুই টেকা নায়, এখান বিয়া করাইতে পারছে না। আর আমার ফাইনাল বিয়া, আর এখানোর বিয়া, আর জাগার বিয়া, আর জাগাত নিয়া লাগাইয়া রাখছে। খানোর বিয়া খানো নিয়া লটকাইছে, বুঝলাম না। আমার ফাইনাল করা বিয়া, ওখান আপনার যে হালা আছে না নি, সুয়েল, আচ্ছা। সুয়েলর লগে ওখান মাতিয়া দিলাইছে। আর আমি এখন চাইরোবাদি মানষর দাওয়াত করি দিলাইছি। তুমার বাড়িত আইছলাম, আইয়া দাওয়াত দিয়া গেছি। ও, আমারে কইছে সুয়েলে তুমার বিয়া কি বারে, রবিবারে মনে অয় কইছিল। রবিবারে। তুমার বিয়া 12টা বাজাই দিছে। 12টা বাজাইয়া 14টা বাজের এখন। তো দেখো টাকু ভাই, হে কিতা মনে করে নিজে নিজরে? হে নিজে নিজরে ফিরিস্তা মনে করে না নি? আইজ রেহাই নাই, ওরে বার করি দেও। বুঝছি, তুমি তাইনরে বাবা অকল আর পাও না। ও তার আতদি চাইয়া বই থাকলায় কিতার লাগি? জানো মানুষ ইগু একটু উনিশ বিশ, উনিশ বিশ করে। আমার ছাগি বেচিয়া পয়সা দিছি। আচ্ছা নি। অয়। ও, তুমারও তো বেটিগু গেছে গি কইলায়। গেছে গি কিতা? আমি আইজ 6 মাস থাকি রানতে রানতে আমার আতে পায়ে খালি খাউজলি অইয়া আছে। ইন্না লিল্লাহি। ও টাকু ভাই, তুমি আর আত আগুলা হান্তা দিও না। আল্লাহর ওয়াস্তে অগুতারে আমরার গেছে বার করি দেও। দেখবায় অবস্থা কিতা অয় রে বা। আচ্ছা, হুনো, ইয়ে রে, হুনো, ও, গাঁওর মুরব্বি হিসাবে আমারে তো থুড়া মানতায় না নি। সারা মানি আর কও কিতা করতাম। আচ্ছা, হুনো, রাগ গুছা খান করিও না, রাগ গুছা করিও না, রাগ গুছা ইতা হারাম, বুঝছো নি? রাগ গুছা হারাম। খানো গো? এ রে, হুন্ডায় নি, খান বাজার মনে অয় গেছে গি। এ রে, হুন্ডায় নি? এ রে, তুমি ডাকিরায় যেন আমি হুনিয়ার। চকির তলে মনে অয় ছাগল এগু হামাই গেছে। অগুরে খেদানিত লাগছিলাম আমি। ছাগল নায় বে, এগু ছাগল নায়, মনে অয় বাঙ্গইন গিয়া হামাইছে। ইতা কিতা কও? ওই। হে আবার ইনো কেনে ঢুকতো গিয়া? মাতিয়া লাভ নাই, মাতিয়া লাভ নাই। 12টা বাজাই দিছে বাঙ্গইনে। 12টা বাজাই দিছে, কিতা অইছে? কিতা অইছে না অখান কও, কিতা অইছে না, অউ থা, ঠান্ডা ঠান্ডা বেটাইন সারা গাঁওর আইছইন। খালি বিয়া দিতো দিতো কইয়া হাবুগুলির গেছ থাকি পয়সা আনছে। আর অউ যে ও বেটার বিয়া মনে অয় আছলো সামনের রবিবারে, ও বেটার ঠিক করা বউ যেগু অগু তুমার ভাই সুয়েলর লগে বুলে ঠিক করছে। ইতা কিতা কও? ওই, আচ্ছা কইয়ার, আচ্ছা কইয়ার। তে এখন সুয়েলর কিতা অইবো? সুয়েলর আর কিতা অইতো? কিতা, সুয়েলর কিতা অইতো? অখান বাদে চিন্তা করো। আরো যে বেটাইন, গাঁওর বেটাইনতরে লকটাইয়া থইছে। আরাম বাঙ্গইন। কই তুরা বাঙ্গইন গো কই? চকির তলে কইলায় নু ছাগল। তুমি যাইও না, আমি যাই। আমি যাইয়ার, আমি যাইয়ার। তুমার দরদ একটু ব্যস্ত। খবর আছে। হে তো। ইগুরে ফটাফট বার করি আনো। আনি। ও ভাই, মারলি ভাই, তাই বিসিবা করলি ভাই, দেখো তো ভাই। শোনা বাবা। সামনে না, ও, এটা হুনো, হুনো। রাগ গুছা মুলো কইলাম, করিও না। অনো উবাই যা, অনো উবাই যা। আপনার কষ্ট করতে না, আমরা আর তো দিলাই না। না, কাম নাই, হুনো, হুনো। দারুণ বাঙ্গইন, বেড়াখান লাগাই দিছে। এই বেটা বাইঙ্গন, তুই আরক বেটার ঠিক করা বউ আমার ভাইর লাগি ঠিক কর দে। তোর অত বড় সাহস, আমার খাইয়া আমার থাল কানা কর দে তুই। জি না, ও টাকু ভাই, টাকু ভাই, আমি মনে করি চুরর ঘাট থাকি ডাকাতর ঘাটো পড়ি গেলাম না কিতা? তুতা বন্ধ কর, তুতা বন্ধ কর, আর মাতিস না, আর মাতিস না। চিন্তা করতরায় নি, কিতা করের হারাম, কিতা করের? আল্লার দোয়াই টাকু ভাই, খালি আপনার ইজ্জতর বায় চাইয়া, গাঁওর মুরব্বি হিসাবে আপনার সম্মান দেওয়ার কারণে বাইঙ্গন মিয়ারে ছাড় দিতাম পারি এক শর্তে। এখন ভাই, আমরার উপযুক্ত বিচারটা আপনে করিয়া দেউক্কা। আচ্ছা, এখন আমার উপায়টা কিতা? আস্তা গাঁওয়ে যেন আমি দাওয়াত দিয়া ছিতরাই লিছি, আমার তো একটা মান সম্মান আছে না নি? আর আমার ভাইর বিয়া বাজু কিতা অইতো? তুমার ভাইর বিয়া হরাই যাতো, হরাই যাতো। গাঁওর মানুষ অগুন আগে বুঝ দিলাই, আগে বুঝ দিলাই। কল্লা লড়াইস না, কল্লা লড়াইস না, যেমনে মারমু নানি, কল্লা ভাঙ্গিলিমু, ভাঙ্গিলিমু, চিন্তা করতাম, সারা গাঁওর বেজাল আনিয়া টাকু ভাইর গলাত আজাইলা, টাকু ভাইর গলাত, চিন্তা করতরায় নি। সুন্দর সুবাই বিয়া এখান দিতা পারইন না, আর সারা গাঁও জানিলিছইন। ও বা হুনো, হুনো, কিতা করবায়, বুঝছো নি? হারামে এক কাম করিলিছে, করিলিছে। আর নিজেও তো ফালাইতাম পারতাম নায়, ফালাইতাম পারতাম নায়। ঘুরি ফিরি নিজর আত নিজর পাও। এক কাম করো, তুমার বিয়া রবিবারে, আল্লার হুকুম অইলে অইবো, অইবো, বাঙ্গইনে করাইবো, আমি করাই দিমু, দিমু, আমি করাই দিমু, দিমু বেটা দিমু। তুরা খরচ, মানে, দিমু, কইয়া দিম দিয়া। কিতা খরচ, কিতা কস? খরচ। এক 4 আনা পাইতে নায় তুই, 4 আনা আমি লগে থাকমু, আমি লগে থাকিয়া কানো ধরি হকলতা করাইমু, কানো ধরি চিন্তা করতায়, মখতারর ফুড়ি যেগু বড়, অগুরে মাতিয়া, যেলা অউক বেটার লগেউ রইবারে তার বিয়ার তারিখ অখান জাগাত থাকতো। টেকা যার যার খাইছো, টেকা কুন দিবা সারা আগে? ইতা বাদে দেখা যাইবো, ইতা চিন্তা তুমার করিয়া লাভ নাই। রবিবারে তুমার বিয়া অইবো জাগাত থাকবো, তুমি চিন্তা করিও না। আর তুমার কথা কইয়ার বাদ বুঝলাম। এর বাদর হাপ্তা, বাদর রবিবারে তুমার বিয়া। ও টাকু ভাই, আমার বিয়া লাগতো না রে বা, পয়সা গুনতা দিছি। আর পয়সা উইসা পাইতায় নায়, বিয়া এখান করো, বুড়া অইয়া হারছো, আর কদিন বার যাইতায়, বার যাইতায়, ওয়াইদরে কইয়ার, তুমার বেটি তো এগু চালাচালি অইগেছে না নি? ওই, বিশাল আচ্ছা। চাকি খুয়াইছি রে বা আমি। আচ্ছা, ইতা চিন্তা করিও না, চিন্তা করিও না, যে এখান থাকি ফকিরর ফুড়ি এগু না অইলেও আমি তারে লইয়া তুমারে দিমু। এর বাদর হাপ্তা তুমার, বুঝছো নি? একজন একজন করি সমাধান করা লাগবো। আর আমারে মলমর পয়সা দিবা, আস্তা আত নষ্ট অইয়া আছে আমার রানতে রানতে। আল্লার দোয়াই আর বলান মাতিও না, বুঝছো নি? এমনেও জ্বালাত আছি টাকু ভাই, আমার নিজর হালার বিয়া ভিজাইয়া থইয়া দিছি, বুঝবায় যায় না নি? এর বাদর হাপ্তা আমার। না, আগে আমার ভাইর বিয়া করাও, এরপরে যেছাতা। তুমি আর জ্বালা খান দিও না, জ্বালা খান দিও না, কইলাম যুদি অইবো, অইবো, সারা একলগে কুনু আর অইবো নি? নিজে দেখরায় না নি, এখন বেফেসো পড়ি গেছি, কিতা করমু, কিতা করমু? আমার হালার বিয়া আমি বুধবাই যান না নি, এর বাদর হাপ্তা সুয়েলর বিয়া, আল্লায় যেবা করে, বুঝছো নি? অউ ঘুরি ফিরি 1 মাস যাইবো, কিতা করবায়? সারার দাওয়াত, বুঝছো নি? আর হুনো, ঘুরি ফিরি সারা এক গাঁওর মানুষ বা, বুঝছো নি? আর একজনে আরোজনর সাথ বল দিতায়, বুঝছো নি? সাহায্য সহযোগিতা করিয়া আর বিয়া শাদি অনাইন শেষ করো, বুঝছো নি? লাইনে কিতা করবায়? দারুণ বাঙ্গইনে দিছে বারোটা বাজাইয়া, বারোটা। এখন আমি আস্তা গাঁওত খালি বেটাইন বেটিন কম, আমি খেগুর লগে খেগু ইতাম, খেগুর লগে খেইতাম, হিসাব করি মিলাইতারি না, তার লাগি বেলসারা লাগি গেছে, এখন আর ঠিক করিয়া দিমু, ঠিক, দিমু, ঠিক করিয়া দিবায় কিতা, দিবায় কিতা, টাকু ভাই আছইন এখন লগে, উল্টা পাল্টা করলেও দেখরায় তো, ই আন্দাজর শটানি দিমু তুমারে, মারইল ফেসা করিলিমু, চিন্তা কররায় নি। যাও, আল্লার ওয়াস্তে মাফ করো রে বা, বাদ দেও, বাদ দেও, রাগ গুসা করিও না, ওতাত গদা গদা ফালাও, ফালাও, আচ্ছা, বুঝছো নি? আমার তো আপনারা যে আমরা মানিয়া নিয়ার গাঁওর মুরব্বি হিসাবে। আচ্ছা, ভালা করছো। খবর আসলো, খুব খবর আসলো। আচ্ছা। যাইলাম। আল্লায় হায়াত দেও। যাই টাকু ভাই, আসসালামু আলাইকুম। আলাইকুম সালাম। যাও, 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 আল্লার হাওলা। যাও, আল্লায় হায়াত দেউক, বাঁচো। গুলাম। যাও, তুমি ঘরো যাও, ঘরো যাও, যাও গি যাও, যাও। তুমি চিন্তা করিও না, চিন্তা করিও না। আমি তো আছি নানি, আমি আছি। গুলাম, গুলাম, অউ চাচাই কত বড় বিপদ থাকি তোরে বাঁচাইছি, হি? বাঁচাইছি। অউ যে ঠান্ডা ঠান্ডা বেটা তিনকে ধরলে তোরে চিপিয়ানু রস বার করিলা অনে বাঙ্গইন দিনু, অনো বাধা খাইলা অনে বাঙ্গইন রে। হে? আমি বুঝাইছি না, ইলা বেড়া লাগবো, আমি জানি না। ইতা ই পরিমাণ কুদানি কুদাইছি না, যেমন কি, কিতা ঠিক কইতাম? অই যা, ঠিক অই যা। ই 6 মাসর ভিতরে আর বায় বেজাল করতে নায়, ক। ক বায় বেজাল করতে নায়, কথা দে। কিতা আমার কুনু গুষ্টি খানদানি বার করতা না। আচ্ছা, অউ বিয়া যেগুন সিরিয়ালো পড়ছে, অগুন এখান এখান করি সারা শেষ কর, সারা শেষ। টেকা পয়সা, ইতা তো কইলাম বুলে টেকা পয়সা দিতে, টেকা পয়সা না দিয়া পারবা নি, বিয়া করাইমু নিজে লগে থাকমু। সামান্য কিছু লাগবো, চলতাম তো আমি, আমার ঘর বাড়ি আছে না নি। জিবরা লাম্বা করিস না, লাম্বা করিস না, যা পয়সা উইসা যেতা আইবো সারা আমার আতো আইবো, আমি দিমু তোরে হিসাব করিয়া, হিসাব করিয়া। আয়, আয় ঘরে দিয়া, ঘরে দিয়া। আমি লগে আছি না নি, ঘরো আয়, চা এক ফিরিস খাইয়া যাইবে। আয়।